కౌసిర వ్యవహారంపై నేడు సుప్రీంకోర్టులో విచారణ జరగనుంది. న్యాయవాది విశాల్ ఈ పిటిషన్ దాఖలు చేశారు. కేంద్ర రాష్ట్ర ప్రభుత్వాలతో పాటు ఔషధ నియంత్రణ సంస్థలకు ఆదేశాలు ఇవ్వాలని కోరారు. సిరప్ అమ్మకాలు నిషేధించాలన్నారు. తివారీ దాఖలు చేసిన పిటిషన్పై సుప్రీంకోర్టు విచారణ చేపట్టనుంది. కౌసిర వ్యవహారంపై నేడు సుప్రీంకోర్టులో విచారణ జరగనుంది. న్యాయవాది విశాల్ ఈ పిటిషన్ దాఖలు చేశారు. కేంద్ర రాష్ట్ర ప్రభుత్వాలతో పాటు ఔషధ నియంత్రణ సంస్థలకు ఆదేశాలు ఇవ్వాలని కోరారు. సిరప్ అమ్మకాలు నిషేధించాలన్నారు. దేశవ్యాప్తంగా కలకలం సృష్టించిన కోల్డ్రిఫ్ దగ్గుమందు కేసులో కీలక పరిణామం చోటు చేసుకుంది. కోల్డ్రిఫ్ దగ్గుమందు తయారు చేస్తున్న శ్రేసన్ ఫార్మా యజమానిని రంగనాథన్ను మధ్యప్రదేశ్ పోలీసులు అరెస్ట్ చేశారు. తరువాత రంగనాథన్ను కాంచీపురంలోని శ్రేసన్ ఫార్మా ఫ్యాక్టరీకి తీసుకెళ్లి పత్రాలను స్వాధీనం చేసుకున్నారు. విచారణ కోసం చెన్నై కోర్టు నుంచి ట్రాన్సిట్ రిమాండ్ను కోరారు పోలీసులు. అంతకుముందు శ్రేసన్ ఫార్మా కంపెనీ యజమానిని పట్టుకోవడం కోసం పోలీసులు 20,000 రివార్డును ప్రకటించారు. రంగనాథన్ను అరెస్ట్ చేయడానికి పోలీసులు ఆపరేషన్ను జాగ్రత్తగా ప్లాన్ చేశారు. రంగనాథన్ను పట్టుకోవడానికి ఒక ప్రత్యేక దర్యాప్తు బృందం సిట్ కూడా ఏర్పాటు చేశారు. మూత్రపిండాల వైఫల్యం కారణంగా 25 మంది చిన్నారులు మరణించిన కేసులో రంగనాథన్పై చర్యలు తీసుకోనున్నారు పోలీసులు.